హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ గ్యాలరీ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, కైనమాస్టర్లో వీడియో ఎడిటింగ్ చేసేటప్పుడు ఆడియో చివరన సౌండ్ చాలా స్లోగా లో సౌండ్ వస్తూ ఉంటుంది. ఇలా లో సౌండ్ రాకుండా ఉండడం కోసం ఒక చిన్న ఆప్షన్ ఉంది. ఆ సెట్టింగ్స్ మారిస్తే మనకి సౌండ్ స్లో అవ్వకుండా చివరిదాకా ఒకటే సౌండ్ వస్తుంది. ఆ ఆప్షన్ గురించి ఈ వీడియోలో చెప్తున్నాను, చూడండి ఫ్రెండ్స్. కైనమాస్టర్లో శాంపిల్ కలర్ని ఒక ఎల్లో కలర్ని తీసుకున్నాను. దీనికి నేను ఒక ఆడియో యాడ్ చేస్తున్నాను, చూడండి ఫ్రెండ్స్. ఆడియో సౌండ్ చివరిని సౌండ్ ఎలాగొస్తుందో చూడండి. ఫ్రెండ్స్, చివర సౌండ్ ఎలాగొస్తుందో ఒకసారి గమనించండి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, చివరన ఆడియో చాలా లోగా వస్తుంది. మనం ఈ ప్రాబ్లంని సాల్వ్ చేయాలంటే దీనికి ఒక చిన్న ఆప్షన్ ఉంది. ఆ ఆప్షన్ గురించి చెప్తున్నాను, చూడండి ఫ్రెండ్స్. మనం స్క్రీన్ మీద చూసినట్టయితే లెఫ్ట్ సైడ్ సెట్టింగ్స్ ఆప్షన్ ఉన్నది. సెట్టింగ్స్ ఆప్షన్ని ఓకే చేయండి. సెట్టింగ్స్ ఆప్షన్ని నేను ఓకే చేసి చూపిస్తున్నాను, చూడండి ఫ్రెండ్స్. సెట్టింగ్స్ ఆప్షన్ని ఓకే చేసిన తర్వాత ఇక్కడ ఆడియో సెట్టింగ్స్ వచ్చాయి. ఆడియో సెట్టింగ్స్లో ఆడియో ఫేడ్ అవుట్ అనే ఆప్షను ఆన్లో ఉంటుంది. మనం ఆఫ్లో పెట్టుకోవాలి. ఆఫ్లో పెట్టుకుంటే మనకి ఎండింగ్ స్క్రీను లోగా రాకుండా మొత్తం అంతా ఒకటే రకంగా వచ్చేటట్టు ఉంటుంది. చూడండి ఫ్రెండ్స్, నేను ఆఫ్ చేస్తున్నాను. ఆఫ్ చేసి ఇప్పుడు ఎలా ఆడియో వస్తుందో చెక్ చేస్తున్నాను, చూడండి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, చివరి దాకా ఆడియో ఒకటే రకంగా స్లో అవ్వకుండా వస్తుంది. ఇంతకుముందు అయితే చివరన స్లో అయ్యేది, ఇప్పుడు చివరన స్లో అవ్వకుండా మనకి ఎండింగ్ వరకు ఒకటే రకంగా వస్తుంది. ఇలా వీడియోస్ ఎడిటింగ్ చేసుకునేటప్పుడు మనకి ఈ విధంగా చేసుకుంటే మనం వీడియో చివరన ఎండింగ్ ప్రాబ్లంని మనం సాల్వ్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. అంతేకాకుండా మరిన్ని లేటెస్ట్ వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.